สวัสดีจ้า สวัสดีครับ สวัสดีพี่น้องเอฟซีทุกผู้ทุกคนด้วยจ้ะ บ่าวกะเลิงก็พาเข้าป่าคือเก่า อยากบอกว่าเก็บมาหลายดอกแล้วพี่น้อง แต่บ่ได้ถ่ายให้เบิ่ง เก็บไปคนละทางเนาะ บ่าวต๋องเนาะ ดอกอยู่ดีเนาะ บ่าวต๋อง หลังอกเลย สองดอก อ้อมไปทางที่กันเด้อ กำลังออกพี่น้อง ดอกตะมุตะมิ ระวังเลย หักไม้ ดอกมันแข็งพี่น้อง ตะมุตะมิ หากะออก อันนี้สาวไข่เขี่ยล้มเด้อจ้ะเมื่อกี้นี่ แบบนี้ ดอกนี้ดิ ดิ หากะออกเนาะ โอ้ กำลังออกเนาะ กำลังออก นี่ บานแล้วก็มี ออกเรื่อยๆ เห็ดนี่ เปื่อยแล้วบ่ หาต่อ เนี่ยข้างในเขี่ยล้ม บ่ต้องเขี่ยล้ม สองสามดอกกูบอก นี่ นี่ดอก นี่ก็มีอีกนิดนี่ เปิดมึงดู ดูดิ โอ้ สองบ่ สอง ใหญ่ เดี๋ยวเก็บไปทำกูดิ หมดเนาะ หมด โอ้ ติดเป็นนำใบไม้เลย ใหญ่ขนาด งามขนาดดอกนี่ เดี๋ยวพี่น้องเด้อ หันไป ขึ้นป่าเนาะ หาไปหามา หาไปเลย โอ้ย เปื่อย ได้ พอจะเอาใบตองออก ปิ้นสลิงเอง เอ้า กระต่าสาวไข่คืออยู่ไกลเท่าละบัดนี้ นี่ดอกพี่น้อง พี่ งาม โอ้ หากะออกสิ เขียนนิดหนึ่ง ออก อ้ ปากออกสองดอกแล้ว อันนี้เห็ดนางงัวเพิ่นเผา บ่าวตองปิ้น ปิ้นเผาเห็ดแล้ว เสียงนี่ครับ นี่ครับ โอ้ ดอกนี้เสียดายเฒ่าแล้ว นี่เอาดอกนี้ งามขนาด นี่เอาดอกนี้ก่อนนี่ ไอ้ นี่ อุ้ย สองดอกอยู่ที่ เห็ดพอดีเลย โอ้ เห็ดงาม มันแซ่บได้เห็ด ดอกนี้ ดอกนี้ เห็นบ่ ก็ใครจะเห็น ค่อยๆ เปิดข้างล่าง โอ้ อุ้ย สอง มันจักดอก สองดอก เสาไฟบ่ ยังบ่ทันเปิด ค่อยๆ อยู่พี่น้อง ถ้าเปิดแฮงก็ล้ม สอง เห็นดอกสองดอกแล้ว สามบ่ ดอกมันบ่ได้ เลือกเอา สองดอกเนาะ สองดอก งามคัก ดอกใหญ่ๆ เลยเนาะ ที่เอาน้ำแทนนิด มีดอกน้อย ก็ออกเพิ่งตาย กำลังออก ดอกสอง สองดอกนี่งามขนาด งามคัก เอาซะละ งามคัก งามอีหลีได๋ ขาวจั๊วะ แกงโป๊ก อีกดอกคือ ดอกคู่ มันก็ยังแข็งอยู่เด้อค่ะ ขึ้นไปเรื่อยๆ เสาไข่ก็ได้เนาะ ไอ้ต้นปาล์ม มันนู้ได้อยู่บ่ พูดบ่ได้บ่ สอง จักดอก สองดอก แปดเนาะ พี่น้อง พี่น้อง แปดบ่ มันทำอะไรแตกจากกัน สี่ดอกพี่ ไปก่อน นี่ครับ มีอีก เจอเป็นหมู่แล้ว ออกเป็นหมู่เลยเนาะ หมู่ใหญ่อันนี้ เขายังบ่เจอ โอ้ ผู้เดียวบ่ต้อง แต่ใครเห็นแล้วทางผู้ เดี๋ยว ผู้เดียวป้าด ผู้เดียวป้าด เฮ็ดหยัง เพิ่นดังงัวบ่ ดังงัว เฮ็ดหนังงัว บ่ได้สิเอิ้นเนาะ กินได้ แซ่บคือเก่า จะไปเบิ่งเด้อ เป็นผู้ดีจริง ต่อไปเห็นที่ต่อไป ดอกหนึ่ง ออกลืบๆ เลยพี่น้อง สองดอก หมดบ่บัด เอาลงใน ได้อยู่บ่ล่ะ ได้อยู่ ได้เยอะ ะมุตะมิ โอ้ โอ้ น่า ปาด ปาด โอ้โห เจอหมู่ละ ผู้บ่าวตอง ผู้ มีอยู่สองดอก เดี๋ยวเคลียร์เบิ่งก่อน มาแล้ว เห็ดเฮากับพอแกงคือเก่า ตัวน้อยเด้อนะ คือตาใหญ่ ตาใหญ่เนาะ บ่เทิงตา ไป ต่อไปก็ยังเงียนๆ เดี๋ยวคลิปนี้จะพอแค่นี้เด้อจ้า ก่อนจบคลิปก็ฝากกดไลค์ กดแชร์ กดติดตามให้สาวกะเริงแชนแนลนี้เด้อจ้ะ สำหรับคลิปนี้ สวัสดีจ้า สวัสดีครับ ต้นไผ่